ޝޭޚް، ކުރިއަށް ރަމަޟާން މަސް، ރަމަޟާން މަހަށް ވަރަށް ގިނަ ބޭފުޅުން އުމްރާއަށް ވަޑައިގަތުމަށް މި ތައްޔާރުވަނީ. އެވާތޯ މި އުމްރާއަށް ވަޑައިގަންނަވާއިރު ވަކި ކަންކަމެއް، ވަކި މި ދުޢާއެއް ދަސްކުރުން ކަހަލަ ވަކި ކަން ގޮތަކަށް ތައްޔާރުވާން ޖެހޭތޯ؟ އާދެ، ޝައްކެއް ނެތް. ޢުމްރާގެ މާތް އަޅުކަމަކީ ވެސް ޙަޤީޤަތުގަ ވަރަށް ބޮޑު ނިޢުމަތެއް ވެސް މެ. ޢުމްރާ ވުމުގެ މާނައަކީ ޒިޔާރަތްކުރުން. އަސްލު ޢުމްރާ ވުމުގަ މި ހިމެނެނީ މައިގަނޑު ގޮތެއްގަ ހަތަރު ކަމެއް. އެއީ، އިޙްރާމް ބަނުން، ޠަވާފް ކުރުން، ސަޢީ ކުރުން، އަދި ބޯ ބޭލުން ނުވަތަ ބޯ ކޮށުން. މި ހަތަރު ރުކުންތައް ފުރިހަމަ ކުރުމަށް މި ކިޔަނީ ޢުމްރާ ވުމޭ. ޢުމްރާ ވުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ ދެއްވުމަކީ، އޭނަގެ ޙަޔާތުން އޭނައަށް މިހާ ހިސާބަށް ކުރެވިފައިވާ ހުރިހާ ފާފަތައް ފުއްސަވާ ދެއްވުން. އެއީ ވަރަށް ބޮޑު ނިޢުމަތެއް. އާދެ، ނޯމަލް މީހަކަށް ވުމުގެ ފުރުޞަތު ތަނަވަސްވެގެން. އެހެންވީމަ ޢުމްރާ ވުމުގަ އެންމެ މުހިންމު ކަމަކީ މި ހަތަރު ކަންތައް ހަނދާންކޮށް، ޢުމްރާގެ މާނައަކީ ޒިޔާރަތްކުރުން، ކަޢުބަތުﷲ ގެފުޅަށް ޒިޔާރަތްކޮށް، އަޅުގަނޑުމެން ކުރާ ޙަރަކާތްތަކާ ކުރާ ދުޢާތައް މި ކިޔަނީ ޢުމްރާ ވުން. މިސާލަކަށް ހިމެނެނީ ހަތަރު ކަމެއް. ފުރަތަމަ ކަމަކީ އިޙްރާމް ބަނުން ދިވެހިން މި ބުނަނީ. އިޙްރާމް ބަނުމުގެ މާނައަކީ މީގާތާ އަރާ ހަމަވީމަ، لبيك اللهم عمرة ކިޔާފަ ނިޔަތް ގަތުމަށް މި ކިޔަނީ އިޙްރާމް ބަނުން. އެއްގޮތަކަށް ވެސް ފޮށާލުމަކީ އެއީ އިޙްރާމް ބަނުމެއް ނޫން. އަދި އިޙްރާމް ބަނުމުގެ މާނައަކީ މީގާތުން ނިޔަތް ގަތުން. އިޙްރާމް ބަނުމަށްޓަކާ ރަމްޒީ ގޮތެއްގަ ކުރާ ކަމަކީ ގައިގަ ހުރި ހުރިހާ ހެދުމެއް ބަޔާލާފަ ދެ ފޮށާ ބަނުން، ދެ ފޮށާ ބޭނުން ކުރުން. އެއީ ރަމްޒީ އެއްޗެއް. އިޙްރާމް ބަނުމުގެ މާނައަކީ މީގާތުން ނިޔަތް ގަތުން. ދެވަނަ ކަމަކީ ގެފުޅަށް ދެވުނީމަ ގެފުޅު ވަށައިގެން ހަތްބުރު ޖެހުން. އެޔަށް މި ކިޔަނީ ޠަވާފް ކުރުން. ޠަވާފް ކުރުމުގަ ވެސް ވަކި ޚާއްޞަ ދުޢާއެއް ނެތް. بسم الله، الله أكبر ކިޔާފަ ވަށައިގެންފަ رب اغفر لي وارحمني. އެންމެންނަށް ވެސް އެނގޭނެ ދުޢާއެއް. އޭ ﷲ ތިމަންނަގެ ފާފަ ފުއްސަވާ ދެއްވާ، ތިމަންނައަށް ރަޙްމަތް ލައްވާދޭ. ގިނަ ގިނައިން އެ ދުޢާ ކުރުމަތީ ދެމިހުންނަންވީ. ރުކުން ޔަމާނީ އަރާ ހަމަވީމަ، ރުކުން ޔަމާނުން ފެށިގެން ޙަޖަރު އަސްވަދާ ހިސާބަށް ޚާއްޞަ ދުޢާއެއް އެބައޮތް. އެއީ ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. އެ ޠަވާފް ނިމުނީމަ، މަޤާމް އިބްރާހީމް ކައިރީގަ ދެ ރަކަޢަތް ނަމާދެއް، އެ ދެ ރަކަޢަތް ނަމާދުގަ މިހެން އެއީ ޠަވާފުގެ އެއްބައި. ޠަވާފް ފުރިހަމަވާނީ އެ ދެ ރަކަޢަތް ކުރީމަ. ފުރަތަމަ ރަކަޢަތުގަ ސޫރަތުލް ފާތިޙާއަށް ފަހު ސޫރަތު قل يا أيها الكافرون، ދެވަނަ ރަކަޢަތުގަ ސޫރަތުލް ފާތިޙާއަށް ފަހުގަ އިޚްލާޞް. އެ ހިސާބުން ޠަވާފް ނިމުނީ. ދެން އޮންނާނީ ސަޢީ ކުރުން. އެއީ ޞަފާ މަރުވާ ދެމެދުގަ ހިނގުން. ޞަފާއިން މަރުވާއިން އެއްބުރު، މަރުވާއިން ޞަފާއިން ދެވަނަ ބުރު، ހަތްވަނަ ބުރު ނިމޭނީ މަރުވާއިން. އެ ހިސާބުން ޢުމްރާގެ އަޅުކަމުގެ ތެރޭގަ ހިމެނޭ މައިގަނޑު ތިން ކަން ނިމުނީ. ދެން އޮންނާނީ ބޯ ބޭލުން ނުވަތަ ބޯ ކޮށުން. ދެގޮތް ވެސް ހަމަ އެއްވެސް މައްސަލައެއް ނެތް. އެމީހަކަށް ލުއިފަސޭހަ ގޮތެއް. ނަމަ ބޯ ކޮށުމުގަ މުޅި ބޮލުން އިސްތަށިތައް ކެނޑުން އެއީ މުސްތަޙައްބު ގޮތެއް. މިކަންތައްތައް ކުރުމުން މި ކިޔަނީ ޢުމްރާ ވުމުން. ޢުމްރާ ވުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ފާފަތައް ފުއްސަވާ ދެއްވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ޢުމްރާގެ މާތް އަޅުކަން އަދާކުރުމުގެ ތައުފީޤު ދެއްވާށި. އާމީން.